สวัสดีทักทายจ้า เช้าวันนี้อยู่บ้านนาแก้วนะคะ มื้อนี้ออกรับซื้อขยะรีไซเคิลกับพี่น้องชาวบ้านนาแก้วของเฮาเนาะจ้า มื้อนี้คึกคักแต่เช้าขนาดเลยจ้ะ เพิ่นก็เอาใส่รถใส่หยังลงมาเลยพี่น้องเอ้ย พัดลินก็ไปฮอดอันวัดก็ประมาณ 8 โมงเกือบครึ่งนี่แหละค่ะ ตอนเช้าพัดรถเสียเนาะพี่น้อง แบตเตอรี่จักเพิ่นเป็นหยังรู้ รถบ่ติดหั้นนะค่ะ ก็เลยไปสายแหน่จักหน่อย มาฮอดเพิ่นก็ทาล่ะ พี่น้องเพิ่นก็ลงมาทาพัดลินแล้วนะคะ เต็มวัดละเนาะค่ะเนาะ รอชั่งรอหยังแล้วนะ ดีแต่ว่าป้ากับลุงไปฮอดก่อนเนาะจ้ะ เพิ่นก็เลยชั่งทาเนาะพี่น้อง คักขนาดมื้อนี้ก็ได้ค่ะ อากาศดีค่ะ มื้อนี้บ่มีขี้เมฆกันหนาๆเลยค่ะ บ่ต้องย้านฝนสิตกห่ำคือเดือนก่อนเนาะ มื้อเดือนก่อนซะ โอ้ พี่น้องเอ้ย ทั้งซื้อไปพร้อมทั้งอันหลบฝนไปนำได้ รอบก่อนก็ได้ เดือนนี้ซะ อากาศกำลังคักค่ะ บ่มืด บ่อันนั้นปานใดค่ะ บ่แจ้งปานใดเนาะ พอดีแบบบ่ให้เฮาแดดเฮาฮ้อนปานใดหั้นนะจ้ะ ขี้เมฆก็มีบ้าง รำไรรำไรจ้ะพี่น้อง อากาศก็ได้ดี บ่ฮ้อนบ่เอาปานใดเนาะจ้ะ เพิ่นก็เอาขยะลงมาขายให้หลายขนาดค่ะพี่น้อง มื้อนี้ก็ได้เนาะ ให้ความร่วมมือเหมือนอย่างเคยค่ะ บ้านนาแก้วก็ได้เนาะ ติตาอันบ่ฮอดมื้อขายนะคะ เพิ่นก็ใส่รถสามล้อ ใส่ล้อซุกล้อยู้ลงมาเลยจ้ะ มื้อนี้ก็ได้ บรรยากาศก็ม่วนเนาะ กรรมการเพิ่นก็ลงมาหลายหน้าหลายตาได้ค่ะ มื้อนี้ก็ได้จ้ะ สมาชิกกองทุนขยะเฮาก็ทยอยลงมาเรื่อยๆเนาะค่ะ เพื่อสิซื้อเสร็จซื้อแล้ว มื้อนี้ก็เพื่อสิเอาขึ้นรถขึ้นเรือแล้วก็เกือบบ่ายโมงได้พี่น้องเอ้ย เที่ยงกว่าเนาะค่ะ ตอนเที่ยงก็พอดีได้ชั่งขึ้นรถเนาะจ้ะ มื้อนี้ก็ได้หั้นนะ เพื่อเพิ่นสิลงมาขายให้แล้วหมดหั้นนะจ้ะพี่น้อง เพื่อมาฮอดโรงงานมื้อนี้ก็พอดีเลยค่ะ บ่ายโมงได้กินข้าวเที่ยง กินข้าวเที่ยงอิ่มพักผ่อนหน่อยนึงก็พากันเอาของลงจากรถค่ะพี่น้องเอ้ย มื้อนี้ก็ได้จ้ะ คักขนาดพี่น้อง มื้ออื่นบ้านกลางนะจ๊ะ มื้อบ้านกลางสองหมู่บ้านเจอกันนะคะพรุ่งนี้ วันนี้บ้านนาแก้วเราสนุกสนาน คักขนาดพี่น้อง ได้สินค้าเยอะขนาดค่ะ มื้อนี้ก็ได้ สองคันรถพัดลินก็คือเต็มเลยค่ะ มื้อนี้ก็ได้เนาะ ขอบคุณมากๆนะคะ ขอบคุณสมาชิกกองทุนขยะให้ความร่วมมืออย่างเคยค่ะ